우와, 여기가 어디야? 말로만 듣던 겨울왕국인가? 얼음성 봐. 눈 봐, 눈. 우와, 우와, 눈. 우와, 이게 뭐야? 이야, 저기 또 뭐야? 우와, 어마어마하네. 이야, 카메라가 까꿍. 시청자 여러분, 강원도 하면 겨울, 겨울 하면 강원도인데요. 지금 강원도에서는 수많은 겨울 축제가 벌어지고 있습니다. 근데 제가 있는 이곳은 그 겨울 축제의 스케일이 비교가 안 돼요. 어마어마한데요. 제가 지금 있는 이곳은 이름하여 하얼빈 빙설 대세계! 우와! 괜찮으세요? 잠깐만. 진짜.